วัสดีครับ สวัสดีครับ พ่อแม่พี่น้องทุกผู้ทุกคนนะครับเนาะ มาพ้อกันอีกแล้วเด้อครับเด้อ ลาวพัฒนาของวันที่ 29 มิถุนายน 2569 นะครับ ลาวพัฒนาก็สิมีทุกๆวันจันทร์ อังคาร พุธ พฤหัส ศุกร์ ห้ามื้อเลยบาดเนี่ย ออก 2 ทุ่ม ออก 2 ทุ่ม 26 นาทีราวๆนี่แหละ ของทุกๆวันจันทร์ถึงวันศุกร์นะครับเด้อ ก็ขอขอบพระคุณสมาชิกทุกๆท่านหลายๆ ที่แวะเข้ามาชมทุกคลิปทุกคลิปเลย ฝากกดติดตามนะ กดติดตาม กดถูกใจ กดไลค์ กดแชร์นะครับเด้อ เอามาชมแนวที่น่าสนใจจะคราวกัน อันนี้ก็น่าสนใจคือกันเนี่ย ค่าไฟ ค่าเน็ต ค่ากาแฟ สารพัดอย่าง โอ้ย ค่าเน็ตก็แพงๆ เดือนละ 700 กว่า ค่าเน็ตก็ได้ คันแม่นบ่เอาแพงมันก็โหลดบ่ได้เนาะ เน็ตมันต้องโหลดวิดีโอลงเข้าไปในหั้น มันต้องอาศัยความแฮง มันจั่งค่อยสิโหลดวิดีโอลงในยูทูบได้นะ คันแม่นเอาเน็ตอ่อนๆนี่ เน็ตอ่อนๆนี่ก็บ่ได้ โหลดได้อยู่ แต่ว่าแฮ่งใช้เวลาโดนเป็นชั่วโมง 2 ชั่วโมง เพราะว่าเราเฮ็ดมื้อหนึ่งหลายคลิป เจ็ดคลิป 10 คลิปจั่งซี้ โอ้ บ่ได้ จั่งซั้นบ่ทันการ ประมาณนี้ เพื่อสิโหลดเรียบร้อยแล้ว เลขก็ออกก่อนพอดี ประมาณนี้ ครับ ก็ขอขอบพระคุณหลายๆเด้อครับเด้อ ที่มีน้ำใจโอนมาให้เด้อครับเด้อ 20 30 50 100 หนึ่งได้เบิด 5 บาท 10 บาทก็โอนมาได้เด้อครับเด้อ ซอยๆกัน ช่องนี้ไปๆมาๆกลายเป็นช่องขอทานแล้ว เอา เจ้าบอกเลข เจ้าคือจั่งบ่เล่นเองว่าติ มันเล่นบ่ได้ครับ ถ้ามันเล่นยามใดเลขมันหายแวบหายแวบนำทุกเที่ยวเลย ประมาณนี้ คือบ่มีโชคทั้งเนียบ ไปขัดโชคขัดลาภเขาก็บ่ได้ ประมาณนี้แหละครับ เอามาชมบัดนี้ มาชมแนวสิ่งที่น่าสนใจอีกแนวหนึ่งนะครับเด้อ ยาดมยาหม่องแล้วเนี่ย ปาล์มหอมแดงสกัดกลิ่นหอมโล่งจมูกนะครับเด้อ อันนี้ เดี๋ยวสิให้เบิ่งรายละเอียดหลายๆอย่าง คลิกเข้ามาเบิ่งรายละเอียดก็ได้เด้อครับเด้อ ครับ คัดจมูก ตุ่มแดงๆ ก็ทาได้ ปวดหลังก็ทาได้ นวดหลัง ปวดหลังทาได้ หายเบิด เป็นยาสมุนไพรนะครับ สกัดจากหอมแดง ครับ หอมแดงนะครับ มีหลายสี หลายกลิ่น หลายรสเด้อครับเด้อ สนใจก็สั่งซื้อได้เลยนะ มันสิเป็นจั่งซี้ล่ะ หอมโล่งจมูกหนึ่งชิ้นนะครับ ประมาณนี้นะครับ หอมแดงนะครับ หอมแดงครับ โอเคครับ ไปเบิ่งเลขเฮาบัดนี้ เลขเฮาสิขอให้มาเด้อ เลขก็ได้ ขอให้มาบนมาล่างเด้อ อย่ามาหลักหมื่นเด้อ หน่วย สิบ ร้อย พัน หมื่น แสน อย่ามาหลักพุ้นก็แล้วกัน ให้มาสี่หลักแรกเนี่ย ให้มาสี่หลักแรกเด้อ มาสี่ตัวเลยก็ได้ สิได้เงินแสน ตัวละบาท 2 บาท ครับ อ่ะ จดเอา 8 กับ 9 บัดนี้ 8 กับ 9 8 กับ 9 8 กับ 9 นะครับเด้อ 8 กับ 9 ไผมักเลขในตัววินก็เอาไปจัดได้นะครับ ผู้ลางคนก็มัก 4 ผู้ลางคนก็มัก 5 จั่งซี้ ผู้ลางคนก็มัก 3 มัก 2 เนี่ย เลขในนี่ไปตรงกับอาจารย์อื่น ช่องอื่นเสียก็เอาไปเล่นได้เด้อครับเด้อ ลางคา 8 กับ 9 มันบ่มา มันอาจสิมา 2 3 4 ประมาณนี้ 2 มา 3 มา 4 ประมาณนี้แหละครับ ครับ จดเอานะครับเนาะ ขอให้โชคดี โชคดี มื้อนี้เป็นมื้อแรกเด้ วันจันทร์มื้อนี้เป็นมื้อแรก ให้ระมัดระวังนะ มันเว้น 2 มื้อ จักว่าเขาสิเฮ็ดอิหยังมันไว้ วางยาบ่ 2 มื้อมานี่ สิมีคนลักเข้าไปล็อกเลขล็อกหยังบ่ ให้สังเกตเบิ่งนะครับเด้อ เอากล้องวงจรปิดมาเปิดเบิ่ง ว่าสิเห็นเงาคนวับๆแวมๆเข้าไปล็อกเลขในกองสลากของหวยลาวบ่ โอเค โอเค ส่ำนี้ละ ไปก่อนเด้อ โชคดีเด้อครับ สวัสดีเด้อ เดี๋ยวสิมาซอยลุ้น 2 ทุ่ม 26 นาที ครับ ครับ